자, 파이썬 부수기 두 번째 시간 연산자입니다. 자, 연산자는 무엇이냐? 기본적으로는 이 숫자를 계산하고 또 비교하고 또 판단하기 위한 이런 기호들, 연산 기호들을 의미를 합니다. 그래서 총 한 세 가지 정도가 있는데 일단 첫 번째로는 산술 연산, 비교 연산, 윤리 연산 이렇게 각각 계산, 비교, 판단으로 이렇게 구분을 할 수가 있습니다. 산술 연산자는 말 그대로 덧셈, 뺄셈, 곱셈, 나눗셈 하는 4칙 연산들이 해당이 되고 비교 연산 같은 경우에는 예를 들면 5는 3보다 작다 라는 이런 비교하는 식을 만들어서 이 결과를 true나 false로 치환을 또 해가지고 우리가 추후에 선택 구조라고 하는 명령어를 선택할 때 활용을 하는데 사용을 합니다. 요 위에 있는 식 같은 경우에는 이제 5는 3보다 작지 않기 때문에 그래서 false라는 요 결과가 나오게 됩니다. 자, 그래서 내려가 보면은 일단 산술 연산자라고 하는 거는 덧셈, 뺄셈, 곱셈, 덧셈, 뺄셈, 곱셈, 그리고 나눗셈, 그 다음에 제곱하기 이런 것들이 이제 기호로 존재를 합니다. 그래서 수학에서 쓰는 것처럼 3 더하기 5, 뭐 3 곱하기 7 이런 식으로 작성을 하면 되는데 지난 영상에서 설명했던 변수를 이용하면 요거를 우리가 숫자를 직접 지정하는 게 아니라 a 더하기 b, a 곱하기 b 이런 식으로 변수를 지정을 해서 이제 어떤 값이 들어오던 똑같이 덧셈을 수행하고 똑같이 곱셈을 수행하도록 이렇게 만들어 줄 수가 있습니다. 그래서 산술 연산자를 사용할 때는 항상 값이 두 개가 필요하다. 그래서 컴퓨터에서는 만약에 3 더하기 5 더하기 7이라는 요 식이 존재를 한다면 기본적으로는 무조건 두 개씩 먼저 계산을 합니다. 앞에 거 두 개, 3 더하기 5를 해서 8에다가 플러스 7 해가지고 결과적으로는 요 두 개의 값이 15로 이렇게 나오게 되는 거죠. 그래서 우리가 이거를 직접 값을 지정할 수도 있고 아니면 인풋으로 입력을 받아서 요거를 a 플러스 b 아니면 a 곱하기 b 하는 데다가 대입을 또 시켜줄 수도 있습니다. 그래서 요 값들은 요게 조금 중요한데요. 두 개의 값은 정수 혹은 실수 형태여야 한다. 이게 무슨 소리냐? 그냥 내가 a는 인풋, 그 다음에 b는 인풋 이런 식으로 입력을 받아가지고 이걸 그냥 여기다가 밑에 프린트 a 곱하기 b 이런 식으로 적어주면은 이게 동작을 하지가 않습니다. 왜냐? 이 인풋으로 입력받은 거는 문자 형태이기 때문에 문자끼리 서로 곱해줄 수가 없어서 int, float 이렇게 숫자 값으로 변환을 시켜주는 함수들을 사용을 해야 됩니다. 이거에 대해서는 아래에서 조금 더 자세하게 설명을 해줄게요. 자, 그래서 일단 첫 번째로 우리가 수학에서도 덧셈 먼저 배우듯이 덧셈 연산자 어떻게 사용하는지 같이 한번 보도록 하겠습니다. 일단 첫 번째 방법으로는 자, 숫자를 직접 지정을 해야 되는데 이 방법은 이 프린트 명령 안에다가 내가 두 개의 숫자를 직접 지정을 해주는 방법이에요. 그러면 이 코드를 실행하면 항상 5라는 값만 나오게 됩니다. 그래서 값이 딱 고정이 되어 버리는 거죠. 그럼 실행을 한번 해보면 실제로 이렇게 5라는 값이 나오게 되고 또 다른 방법으로는 두 번째로는 요 밑에 있는 것처럼 A에는 5를 이렇게 대입해주고 B에는 8이라고 이렇게 대입을 해주면 요 값이 나중에 이거를 꺼내 와가지고 A 더하기 B라고 내가 이렇게 딱 써주면 A에는 5, 그 다음에 B에는 8, 요 값을 둘이 딱 더해가지고 5 더하기 8을 만들어서 둘이 더하면 13이죠. 요 값을 C라는 새로운 공간에다가 넣어줘라 라고 이렇게 적어 놓은 겁니다. 그리고 C에 있는 값을 출력을 하니까 여기 나와 있는 것처럼 13이라고 이렇게 나오게 됩니다.
자, 그래서 여러분들이 좀 주요하게 알아야 되는 것이 바로 자료의 형태, 값의 유형을 바꿔주는 이런 함수들을 좀 알고 있어야 된다. 왜 알고 있어야 되느냐? 내가 만약에 a는 input 해가지고 값을 하나 여기다가 입력을 했습니다. 만약에 내가 여기 1이라고 입력을 하면 이 a에 저장된 값은 숫자가 아니라 이렇게 문자 형태로 저장이 됩니다. 그러면 내가 이 값은 문자로 저장이 되어 있기 때문에 int a라고 이렇게 적어주면 이제 1이라는 문자를 정수로 내가 바꿔가지고 그냥 이렇게 숫자 1로 만들어 주는 거죠. 근데 이거를 우리가 바꾸기만 하는 게 아니라 다시 a에다가 저장을 해가지고 내가 아예 바뀐 숫자값 형태로 변수 a에다가 지정을 해놓기 위해서 이제 밑에서 a는 int a라고 이렇게 나온 게 값을 바꿔가지고 다시 그 자리에다가 덮어쓰기 한다 라고 해서 이렇게 적어 놓은 겁니다. 그러면 정수 외에도 플로트, str, bool이라고 해서 4가지 정도가 존재를 하고, 얘네도 마찬가지로 내가 이 괄호 안에다가 이 안에다가 뭔가를 넣어주면 여기에 해당하는 자료의 형태로 바꿔줍니다. 예를 들면 내가 플로트에다가 이제 내용물을 넣어주면 실수, 그러니까 말 그대로 소수점이 있는 숫자들은 플로트라는 함수를 써야 되는 거고, 소수점이 없는 경우에는 정수, int라는 걸 이렇게 사용을 해야 제대로 값을 변환해 줄 수 있다라는 겁니다. 자, 그러면은 밑에 내려가서 코드 한번 실행을 같이 해 보도록 하죠. 자, 그러면 우리가 이제 숫자를 더하는 방법은 여기 3-1번에 나온 것처럼 일단은 값을 한 줄에 하나씩 입력을 해 봅시다. 아까 우리가 예시로 들었던 7 하나랑 그 다음에 8 하나랑 이렇게 입력을 하면은 결국에는 여기 15라고 나오는데 여기 어떻게 나오게 된 거냐? 일단은 방금 요 7이라는 값이 여기 a는 인풋 부분에 첫 번째 입력에서 이렇게 들어가서 a에 7이라는 값이 저장이 됩니다. 그러면 a에는 이렇게 7이라는 값이 저장이 되는 거고, 그 다음에는 요 두 줄 되어 있는 게 이 a에 들어있는 문자 형태의 값을 다시 정수로 바꿔서 a에다가 저장을 해줘라. 그러면 여기서 이제 int a 한 값을 이 다시 저장을 해라. 뭐로 저장하냐? 그냥 숫자 7로 이렇게 저장해라 라는 의미로 이렇게 두 줄로 적은 겁니다. 이게 줄 낭비가 심하니까 이걸 내가 만약에 한 줄로 입력을 하고 싶다라고 하면은 그 아래 b는 int 하고 int 괄호 안에 input 적어 놓은 것처럼 자 바로 입력을 받아요. 이 컴퓨터에서도 수학과 마찬가지로 괄호 안에 있는 기능이나 함수 또 계산들을 먼저 실행을 해줍니다. 그래서 8이라고 입력된 값이 요 input 요 안에 이렇게 들어가게 되는데, 그러면 내가 요 문자 8을 int 바로 정수로 바꿔서 b에다가 저장해줘라 라는 의미로 이렇게 적혀져 있는 겁니다. 그리고 요 밑에에서는 a 더하기 b 하면은 7 더하기 8 해서 15라는 값을 c에다가 이렇게 저장을 해준 거고, 그걸 출력하니까 결과는 15가 나오더라 라는 겁니다. 자, 그래서 이거를 조금 잘못된 예시를 선생님이 좀 보여주려고 가지고 왔습니다. 여기 덧셈 말고 곱셈으로 바꿔보죠. 이렇게 바꿔갖고 한번 실행을 해봅시다. 여기 인풋 자리에다가 그냥 문자값 하나랑 숫자값 하나를 이렇게 넣어가지고 실행을 해보겠습니다. 그러면 문자 5에다가 3 값을 이렇게, 여기는 이제 문자 5가 들어가는 거고 여기 b 자리에는 3이 들어가는데, 그럼 어떻게 되느냐? 5 곱하기 3이 아니라 문자 5를 3번 출력하게 되는 이런 코드가 되는 거죠. 그럼 아까 했던 것처럼 덧셈으로 하면 어떻게 되냐? 문자랑 숫자를 더할 수가 없기 때문에 can only 하면서 문자랑 숫자를 더할 수가 없습니다 라고 나오면서 이 줄에 에러가 뜨죠.
그래서 이 잘못된 방법이기 때문에 꼭 위에 있는 요 int 요걸 꼭 써줘야 한다. 실수면 여기다가 int 대신에 float라고 적어주면 됩니다. 자, 그러면 내가 만약에 이걸 한 줄에 값이 이제 여러 개가 나와요. 뭐 예를 들면 뭐 3 그리고 5 요 값이 두 개가 있다 라고 하면 내가 요 중간에 들어가 있는 공백을 기준으로 이제 값을 쪼개서 입력을 해줘야겠죠. 그래서 여기 input.split 그래서 한 줄에 입력된 내용을 공백을 기준으로 딱 쪼개주는 거예요. 이렇게 두 개로 쪼개가지고 하나는 A에 저장하고 또 하나는 B에 저장해가지고 이제 따로따로 저장을 해줘야 된다. 왜 Y? 변수에는 값을 하나만 저장할 수 있으니까. 그래서 그 밑에 보면은 한 번에 이 정수로 바꿔주기 위해서 값들을 쭉 나열을 해줍니다. A랑 B에다가 어떤 값을 대입을 할 건데 A에 저장될 거는 int A, A의 값을 정수로 바꾼 거고 또 하나는 B에 들어있는 값을 정수로 바꾼 거야 라고 해서 요 int A는 A 그리고 int B는 B 이렇게 값이 다시 또 바뀌게 됩니다. 그럼 결과적으로는 다시 이 A 더하기 B를 해서 내가 C를 출력하면 이렇게 한 줄에 두 개의 값을 입력을 받아서 덧셈을 할 수가 있다. 그럼 내가 만약에 곱셈하고 싶다. 그럼 여기다가 이 별표로 이렇게 바꿔가지고 또 이렇게 여기다가 3 띄고 7 이런 값을 이렇게 입력하면 이렇게 21이라는 값이 나오게 된다. 근데 요거는 또 참고로 알아두세요. 여기 방법 세 번째인데 map이라는 함수를 이용해서 선생님 저는 그러면 안 그래도 여기 위에다가 값 입력 받을 때마다 변수를 하나씩 추가해야 되는데 그 정수로 변환하는 거 한 번에 못 합니까? 요 두 줄을 합칠 수는 없나요? 라고 할 때 요 map이라는 걸 이용할 수가 있다. 그럼 얘는 어떻게 동작을 하느냐? 똑같이 3이랑 5 값을 이렇게 들어와 있다 라고 칩시다. 그러면 이 괄호 안에 이 오른쪽에 있는 input.split부터 실행이 되면서 얘를 두 개로 딱 쪼개놔요. 그리고 나서 이제 map 하고 int라고 되어 있을 거고 이거 3 하나 5 하나 뭐 이런 형태로 이제 숫자로 치환이 될 건데 이 map이라는 함수는 매핑 그래서 이 각각의 여러 값에 대해서 똑같이 자료형을 변환해 주는 함수예요. 그러면 요 3, 5라는 문자가 각각 3이랑 5로 바뀌어서 정수로 바뀐 거죠. 그래서 그 다음에 A 쉼표 B는 3하고 5 이렇게 바뀌게 된다. 그럼 결국에는 A랑 B에 또 똑같이 정수로 저장이 되는 거죠. 자, 그러면은 이제 밑에가 풀 코드입니다. 그 풀 코드가 뭐냐? 곱셈, 뺄셈, 덧셈, 곱셈, 덧셈, 뺄셈, 곱셈, 제곱, 나누기, 나눔목, 나머지 값들을 다 넣어서 우리가 한번 출력해보자. 라는 코드입니다. 그래서 첫 번째 덧셈하면 10이랑 3 더하면 13 나오고 뺄셈하면 7 나오고 곱셈하면 30 나오고 10의 세제곱 하니까 1000이라는 값이 나오고 이 프린트 x 나누기 y 했을 때 대시가 아니라 이 슬래시 기호를 하나를 쓰면 소수점까지 나옵니다. 나눈 값을 이렇게 출력을 해준다. 그 다음에 프린트 x 슬래시 y 하면 나눈 목 이 나눈 값 부분에 정수 부분만 이렇게 나오게 된다 라는 거죠. 그래서 상황에 따라서 내가 소수점이 필요하냐 안 필요하냐에 따라서 기호를 적절하게 선택해서 사용하면 됩니다. 그 다음 요 나머지 기호 요 컴퓨터에서 굉장히 중요한데요. x를 y로 나눈 나머지를 출력을 한다 라는 걸 알아두면 되겠습니다. 쌤 근데 요거 3점 뭐시기 하면서 이거 너무 길어요. 그리고 문제에서 세 자리나 네 자리까지 출력하게 해달래요. 그런 경우에 뭘 사용하면 되냐면 여기 나오는 라운드라는 걸 쓰면 됩니다. 그럼 라운드라는 걸 쓰면 어떻게 되느냐? 내가 만약에 A에다가 3.14 2로 92라는 값을 저장을 해놓고 B에다가 라운드 A의 값을 두 자리까지만 잘라봐라 라고 이렇게 써줄 수가 있습니다. 그리고 출력을 해보면
3.14까지만 딱 나와요. 그러면 이 세 자리에서 반올림을 해가지고 소수점 두째 자리까지만 이렇게 표현을 하게 잘라줄 수 있습니다. 그래서 여기 밑에 보면은 내가 만약에 A는 10이고 B가 3일 때 A 나누기 B 한 값을 C에다가 이렇게 넣어 놓으면 그냥 나눗셈 했을 때는 10 나누기 3 해서 3.3333335 나오는데 그 다음에 라운드를 사용했더니 3.333 소수점 셋째 자리까지만 나온다라는 겁니다. 그래서 여기 밑에 이제 A랑 B의 값도 내가 인풋 입력을 받고 싶으면 이런 식으로 인풋점 스플릿으로 바꿔서 아까 위에서 써놨던 것처럼 10 띄고 3 인풋점 스플릿으로 입력 받고 똑같이 A 나누기 B 한 값을 소수점 셋째 자리까지 자르겠다라고 하니까 C에는 3.333만 저장이 됩니다. 여기까지 산술 연산자였고요. 두 번째로는 비교 연산자입니다. 비교 연산자는 더 쉽습니다. 왜 더 쉽냐? 산술 연산자 했던 뭐 예를 들면 A 더하기 B, 뭐 A 곱하기 B, 뭐 요런 거 했을 때 요 기호들에다가 요 부분 있죠? 여기만 내가 크다 작다 등호로 이렇게 부등호로 바꿔주면 됩니다. 이런 식으로 이렇게 크다 작다 크거나 같다 작거나 같다 같다 같지 않다 이런 식으로 딱 바꿔주면은 결과가 어떻게 나오냐? 얘도 어쨌든 계산을 뭔가 했으니까 결과가 나와야 되는데 그 결과가 true나 false라고 해서 요거를 우리가 논리형이라고 합니다. 맞다, 옳다, 혹은 틀리다, 그르다 라고 하는 참과 거짓 형태로 나오게 되고요. 그래서 요 4층 연산 기호를 이렇게만 바꿔주기만 하면 된다. 참 쉽죠? 자, 그래서 내려가 보면은 종류가 크게는 6가지가 있습니다. 그래서 x가 y보다 큰가? x가 y보다 크거나 같은가? x가 y보다 작거나 같은가? 이런 식으로 또 표현이 되고 사실 요 내용은 y를 기준으로 했을 때는 y가 x보다 작은가? 라고도 부를 수 있습니다. 이 방향은 상관없어요. 어쨌든 y를 기준으로 하건 x를 기준으로 하건 이 x와 y에 들어가 있는 어떤 값이 이거를 우리가 눈으로 딱 보듯이 판단을 했을 때 이게 실제로 수학적으로 맞다 아니면 틀리다에 따라서 여기를 true나 false로 이렇게 나타내주는 치환해주는 것 뿐입니다. 자, 그래서 여기 밑에 내려가서 같이 한번 보겠습니다. 자, 아까 했던 것처럼 A 더하기 B 부분만 이렇게 A가 B보다 작다라고 이렇게 적어놨어요. 그럼 얘는 내가 실행하는 값에 따라 결과가 다르게 나와요. 어떻게 나오냐? 내가 만약에 여기서 3 띄고 5라고 입력하면 잘못 써놨죠. 여기 C가 들어가야 됩니다. 자, 3 띄고 5 하면 true라고 나오죠. 왜 true라고 나오냐? 자, 우리가 3이랑 5는 각각 A랑 B에 저장이 되니까 A가 B보다 작다라는 이 결과 값을 우리가 실제 숫자가 있으니까 3이 5보다 작다. 이거는 true, 이것은 진실이기 때문에 이 부분이 true가 되면서 이 true의 값을 내가 여기 잘 안 보이니까 옆에다 적어줄게요. 이 값이 결국에는 true로 이렇게 나오는데 요거를 결국에는 내가 C에다 저장한다 라고 했으니까 프린트 C 했을 때 true가 나오는 거고요. 근데 내가 만약에 여기다가 거꾸로 숫자만 딱 바꿔가지고 5 띄고 3 입력하면은 얘가 false가 나옵니다. 왜냐? 5가 이제 A고 B가 3이기 때문에 5가 3보다 작냐 라고 했을 때는 이게 말이 안 되죠. 그래서 얘가 false가 됩니다. 그래서 이 값을 C에 저장을 하니까 이제 결과값이 false라고 출력이 된 겁니다. 이게 비교 연산자 끝입니다. 그래서 내가 필요할 때 A가 10보다 작은가? A가 얼마보다 작은가? 이런 식으로 나타낼 수도 있고 여기에 조금 더 해가지고 위에 아까 사용했던 연산자라는 걸 사용을 하면 A를 B랑 더했을 때 100보다 작다
싶다라는 이런 표현식으로도 할 수 있고, 내가 만약에 짝수 값을 알고 싶다, 이게 a가 짝수인지 알고 싶다라고 했을 땐 a를 2로 나눈 나머지를 구합니다. 그리고 이게 0이랑 같은지 비교를 하면 되겠죠. 왜냐면 만약에 a가 7이라고 했을 때 7을 2로 나눈 나머지를 계산하면 1이 나옵니다. 그러면 이 1이 0이랑 같은지만 비교해주면 짝수가 아니기 때문에 이게 결국에는 false가 되는 거고, 만약에 실제로 짝수가 들어온 경우에 대해서는 내가 만약에 8을 이렇게 a에 넣어놨다 라고 하면 요 2로 나눈 나머지 값이 0이 되기 때문에 0이랑 0이랑 같아서 얘는 true가 나오게 됩니다. true로 치환이 된다. 이런 식으로 우리가 이 산술연산자와 비교연산자, 그리고 추가적으로 밑에 나오는 요 논리연산자를 활용해 가지고 내가 원하는 상황과 조건에 대한, 또 그걸 판단하기 위한 수식을 만들게 됩니다. 요게 사실은 컴퓨터에서 굉장히 중요합니다. 여러분이 자판기에서 쓰는 이 사람이 돈을 적절히 많이 넣었나? 포카리 스웨트 사 먹고 싶은데 1,300원 이상으로 넣었나? 이런 거를 비교할 때도 다 산술연산자, 비교연산자를 사용해 가지고 구현을 해 놓은 겁니다. 기계에는 이런 것들이 다 들어가 있다라고 보면 돼요. 자, 그 다음으로 세 번째 논리연산자입니다. 논리연산자는 true와 false의 논리값이라고 부르는, 논리형이라고 부르는 요 값들을 비교를 한다. 그럼 이게 왜 필요하느냐? 만약에 a가 키라고 하고 b가 몸무게라고 했을 때 놀이동산에서도 키나 몸무게를 이제 비교를 하죠. 키가 15보다 크고 몸무게가 30보다 커야 해 라는 상황이면 이 왼쪽에 있는 키가 15보다 크고를 a가 15보다 크다 라는 식 하나랑, 그 다음에 몸무게가 30보다 커야 돼 라는 식을 b가 30보다 크다 라는 두 개의 비교식이 생긴단 말이죠. 근데 우리는 두 개 다 만족하는지, 둘 중에 하나 만족하는지 요걸 알기 위해서 and or not 이라는 논리연산 기호를 이제 사용을 합니다. 그 내가 만약에 둘 다 만족해야 돼, 키가 15보다 크고 몸무게가 30보다 커야 된다 라고 하면 중간에 and를 넣어서 이 논리값들을 비교를 하는 거고, 내가 나는 키나 몸무게 둘 중에 하나만 만족하면 돼, 키가 15보다 크거나 몸무게가 30보다 커야 해 라는 경우에는 or라는 걸 넣어서 또 둘 중에 하나의 경우만 만족을 해도 true가 나오게끔 해줄 수 있습니다. 그래서 이 논리연산자도 결국에는 결과가 내가 논리값을 여기에 들어가 있지만 이 논리값을 가지고 결과를 또 논리형으로 나타내 줍니다. 그래서 이 컴퓨터는 무조건 뭔가를 판단할 때, 또 비교하거나 이런 거를 할 때는 논리형을 사용합니다. 그래서 최종적으로 나온 논리형 값인 true나 false 둘 중에 하나의 상태에 따라서 또 명령어를 선택하거나 멈추거나 뭐 반복적으로 실행하거나 이런 거를 수행하게 됩니다. 자, 그럼 실제로 논리연산자 어떻게 사용하는지 같이 보겠습니다. 자, 논리연산자를 사용하는 방법은 일단 첫 번째로는 비교연산자의 결과를 활용할 수 있어요. 그게 무슨 소리냐? 비교연산자는 여기 나와 있는 것처럼 한번 실행을 해보죠. 이렇게 a가 b보다 작다라고 하면 무조건 여기에 true나 false가 나오게 됩니다. a가 c보다 작다라는 것도 비교를 해가지고 여기 아래 보니까 a와 b의 값이 a에는 5, b에는 3이 들어가니까, 또 5는 4보다도 작지 않으니까 둘 다 false라고 이렇게 나왔습니다. 그러면 내가 이렇게 각각 다른 비교식일 때는 a가 b보다 작은지 비교해 라는 거 하나랑 a가 c보다 작은지 비교해 라고 하는 두 개의 비교식이 되는데, 내가 요거를 합치기만 하면 어떤 식이 되느냐? a가 제일 작은 경우에 대해서 확인을 할 수가 있어요. 왜냐? a, b, c 값이 3개만 있는데 그 중에 내가 a가 가장 작다? 그러면 a는 무조건 b보다 작아야 되고 a는 또 c보다 작아야 되기 때문에 이 둘 사이를 이어주는 게 이제 and를 써가지고 여기 요 and가 들어가게 된다라는 겁니다. 그랬더니 둘 다 만족하지 않기 때문에 a는 b랑 c보다
작지 않기 때문에 결과적으로는 요 값이 false가 나온 겁니다. 여기가 요렇게 false가 나오게 된 거고요. 그 다음 두 번째로는 b가 a랑 작은지 또 비교하고, 그럼 여기 또 여기 5 들어가고, 아니다, 여기는 3 들어가고, 여기 a에 5 들어가고, 또 b에는 3 들어가고, c에는 4 들어가고. 그래서 일단은 각각 비교를 해봅니다. 왜냐? 비교 연산자는 두 개씩밖에 비교가 안 된다 라고 했으니까. 그래서 이걸 또 합쳐가지고 AND로 합치면 b가 제일 값이 작은 경우에 대해서 true가 나오고 아니면 false라는 결과가 나오게 됩니다. 그래서 이 두 개의 비교식이 각각 true랑 true로 나왔기 때문에 내가 여기다가 true and true 라는 형태로 요 한 줄이 바뀌게 되죠. 그러면 요 상태에서는 요 값이 결국에는 이 AND는 왼쪽과 오른쪽이 모두 만족을 해야 되기 때문에 지금 보니까 만족을 하니까 여기가 true 상태로 바뀌어서 여기 이렇게 나온 겁니다. 네, 그래서 그 밑에 C도 가장 작은지 이렇게 비교하는 또 논리 관계를 또 따져보는 코드가 있으니까요. 요거 한번 실행해보면 됩니다. 자, 그러면 두 번째 방법. 이게 이제 코드마스터에서 이런 식으로 많이 또 사용을 합니다. 어떤 방법이냐? 입력되는 값이 숫자예요. 예를 들면은 0일 수도 있고 1일 수도 있고 5일 수도 있고 뭐 3.14일 수도 있는데 이런 값들을 우리가 논리형으로 바꿔줘야 되는 거죠. 그러면 이게 어떻게 바뀌냐? bool이라고 하는 이 함수를 이용을 해서 우리가 아까 숫자를 이제 뭐 입력받은 문자를 숫자로 바꾸기 위해서 int 이런 거 사용했듯이, 여기 있네요. int를 사용했듯이 우리가 숫자를 논리형으로 바꾸기 위해서는 요 bool이라는 걸 사용을 합니다. 그러면 bool이라는 걸 쓰면 어떻게 되느냐? 0은 앞글자만 쓰겠습니다. false라고 나옵니다. 1은 true라고 나옵니다. 5는 true라고 나옵니다. 3.14는 true라고 나옵니다. 그래서 우리가 여기서 알 수 있는 거는 컴퓨터에서는 0은 false라고 인식을 하고 0 이외의 숫자는 true로 인식을 한다 라는 것이 핵심입니다. 근데 이거 문제 풀 때만 쓰지 일상적인 이 프로그래밍 상황에서는 잘 쓰진 않지만 그래도 문제는 풀어야 되니까 이거를 꼭 알고 있어야 됩니다. 자, 그러면 내가 만약에 이걸 딱 실행을 해가지고 여기다가 하나는 0, 하나는 1이라고 이렇게 넣어보겠습니다. 그럼 얘가 결과가 어떻게 나오냐? A에는 0 들어가고 B에는 1 들어갔는데 어쨌든 이걸 숫자로 바꿔가지고 저장해 놓은 상태니까 bool 0이라고 하면 이 값이 false가 나오고 bool 1이라고 하면 이 값이 true가 나오게 됩니다. 그래서 컴퓨터에서는 0은 거짓으로 인식을 한다. 자, 그러면 실제 코드마스터 문제를 풀려면 이제 어떻게 해야 되느냐? 문제 AT에서는 이제 입력된 숫자가 둘 다 참일 경우만 참을 출력하라 라고 했습니다. 그럼 요 위에서 이제 둘 다 참인 경우 X와 Y가 모두 true이면 true를 나타내라 라고 했을 때는 이 AND 기호를 사용을 해서 여기 밑에 보면은 print A and B라고 해주면 문제 AT 풀 수 있고요. 그 다음에 둘 중 하나라도 참이면 참을 출력해라. 그럼 한쪽은 false여도 상관이 없다라는 이런 경우에 대해서는 A와 B라고 해주면 이 문제 A를 풀 수가 있습니다. 물론 이 위에 입력을 받아서 논리형으로 바꿔주는 이 과정 꼭 필요합니다. 자, 그리고 마지막으로 코드마스터 AX 문제를 보면은 둘 다 거짓일 경우만 참을 출력한다 라고 되어 있는데 얘는 그러면 앞글자만 쓰겠습니다. 자, false랑 false만 이렇게 입력이 됐을 때 만약에 A와 B의 값이 false false인 경우에는 true가 나오게 해줘라 라고 이렇게 조건을 딱 걸어놨어요. 그러면 뭐 둘 다 true인 경우나 한쪽만 true인 요런 경우에 대해서는 어차피 우리가 이게 false가 나와도 상관이 없다라는 거죠. 그럼 요런 경우에 어떻게 해야 되느냐? 내가 딱
요 경우만 생각을 하는 거야. 어떻게 둘 다 거짓일 때 true가 나오게 하지? 그러면 이걸 어떻게 만들어 주면 되느냐? false인 값을 내가 true로 바꿔주면 됩니다. 근데 어떻게 바꿔요? not 이라는 걸 이용해서 바꿔줍니다. 내가 만약에 A에 false가 저장이 되어 있어요. 근데 여기다가 not A라고 하면 요거 값은 true가 나옵니다. 그러면 내가 얘를 true로 바꾸고 얘도 true로 바꿔야 결국에는 우리가 true라는 값을 나오게 할 수가 있는데, 둘 다 false인 상태에서 not을 붙였을 때 true로 바뀌어야 되니까 중간에 and를 넣어서 not A and not B 형태로만 적어주면 둘 다 거짓일 경우에 참 값이 나오게 할 수 있습니다. 쌤, 진짜 나오나요? 실제로 본인이 실행해보면 됩니다. 요 코드 딱 써가지고 콜앱에서 실행만 해보면 바로 알 수 있다. 쌤, 그러면 만약에 둘 중 하나만 참인 경우는 아까 위에서 했고, 근데 여기서 약간 다르게 이 둘의 값이 서로 다를 때는 true가 나오게 하고 싶어요 라고 하면 어떻게 쓰면 되느냐, 이제 요 파란색으로 표시한 요 형태가 되겠죠. 요 경우에는, 아이고 잘못 썼어요. 네, 여기 밑에 두 개입니다. 마지막 거. 자, 그러면 한쪽은 true고 한쪽은 false인 요 상황에서만 내가 true가 나오게 하고 싶다. 그러면 이제 A가 true인 경우는 not을 붙여서 false로 바꿔줄 필요가 없으니까 그냥 A라고 쓰고, and B는 false인 상태니까 여기다가 not을 이렇게 붙여줍니다. 근데 또 하나의 경우는 거꾸로 A가 false인 경우에는 not A라고 이렇게 적어서 true로 바꿔주고 and B 해가지고 이렇게 또 B 값이 true인 경우에 대해서 이렇게 true가 나올 수 있게 만들어 줍니다. 자, 지금 보니까 얘가 요거 하나 요거 하나 이 논리식이 두 개가 생겼어요. 그럼 이런 경우에는 어떻게 해야 되냐? 둘 다 어쨌든 우리가 필요한 상황이에요. 필요한 조건이고. 그럼 내가 서로 다를 때 둘 중에 하나만 만족을 하면 되니까 여기 사이에다가 이렇게 OR을 딱 적어가지고 괄호를 써서 조금 보기 편하게 해주겠습니다. A and not B, 그리고 O와 not A and B 이런 식으로 적어주면 되겠네요. 네, 이러면 또 서로 다를 때 우리가 true가 나오게도 할 수 있다. 이상입니다.